뭐 하는 거야? 다 쏟는다. 그냥 먹어. 으이. 먹고 출발. 피라미드. 응? 이거 경부고속도로. 경부고속도로. 경부고속. 그러면은 등심 돈가스. 등심. 앞접시가 필요해 이거. 하나 먹어도 돼? 맛있겠다, 그치? 뭐 먹지? 뿌릴까? 케찹? 응. 좋았어. 소떡소떡 소스는 없네. 하나 무지개 할까요? 무지개 색깔로? 응. 이건 매울 수도 있는데? 난 그거 먹고. 응? 비 오네, 비. 비가 와서 먼저 박물관에 먼저 갔어요. 국립경주 박물관. 전화 좀 해줘. 왜? 저기 보라색 반짝반짝. 예뻐라. 비가 와서 그런가? 박물관에 사람 다 와 있는 것 같아. 사람 진짜 많아. 다 사줘? 아마 난 그림 그려야. 재밌었다. 있다고. 물로 더 있다고. 아 이거 바둑이다. 어머, 오목이야? 어? 막아야 돼, 막아야 돼. 토마토? 토마토가 없는데? 아니 포도에. 포도? 오렌지. 엄마 지폐 나왔어. 100원도 나왔나 봐. 나도. 나는 귤하자. 같이 먹어야 돼. 어제 충전한 거 맞습니까? 와 진짜 어제 충전 탔어. 뭔데 소리야 이게. 올챙이도 있어? 어머머머, 난 이런 거 길 무서워. 오, 물고기. 나라. 같이 먹어가지고 양념 있는 거야. 여기 양념 있는 거. 생각보다 많이 매워. 신라면이다. 지금 2시간째 대기 중. 힘들다. 거기 앉았어? 2시간 만에 들어왔어. 주말은 비트 미리 대기. 테이블링 앱으로 대기했어요. 맛있어? 이거 기대. 맛있지?
엄마의 오늘도 할 수 있다. 내 잔을 똑같이 따라라. 가져가. 가져가. 아, 해였는데 분명히 날씨 해였는데 갑자기 비 됐어. 밥을 먹고 나왔더니 비가 내립니다. 기다려보세요. 근데 영상이 안 담긴다. 안 쓴다? 단풍이 있는데. 우와, 우박 내려, 우박. 와, 이게 눈이야, 비야. 우와. 말도 안 돼. 자, 빠라라라빠, 빠라라라라. 오, 여기도 좋아, 좋아. 2층은 낮음 주의, 낮음. 2층은 낮음. 진짜 다락방 같이 생겼네, 2층은. 이런 방을 다락방이라 그러지. 화장실이 좋아? 씻고 놓으면 안 되거든요. 물 되거든요. 맛있어? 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 엄마 어머니 눈이 너무 적어. 저거 아니 여기 경상남도인데 눈이 우리는 눈과 비를 부르는 가족인가 봐. 알아서 차리고 나누세요. 제가도 산책 산책. 진짜 그림이다. 이런 주택은 아무리 밑에 따지게 위에 온기가 찬 온기가 있잖아요. 그 통이 있으니까. 지금 퇴실 시간인데도 제설이 전혀 안 돼 있어요. 어떡해. 와, 저 위쪽은 진짜 얼음이에요. 얼음이 얼어. 눈이 내렸어. 아. 이렇게 이쁘게. 가봐 찾아보자. 방구천의 신비한 식물사전. 우와. 어렸을 때 이런 거 되게 많이 했는데 식물 붙여가지고 이거 접구하는 거. 여기 놀이터라고 돼 있는데? 여기 아, 호랑이 있네. 아주 귀여워서. 근데 놀기 내가 다시 여기 안에. 예쁘긴 돼. 근데 놀긴 좋게 돼 있진 않다. 엄마 나 여기 봐. 엄마 나 여기 들어가요. 퍼즐이야? 기다려봐. 빠르게. 내가 하고 싶은데. 그치? 이야. 진짜 적동해. 이쪽에 있다. 그렇게 휙 돌리면 안 되지. 여기 있자, 여기. 오. 오. 오, 보인다. 이게 누구야? 사슴인가?
얘는 누구야? 오, 왜 공룡 발자국? 오, 이다. 군 봐라. 갔다. 간다. 진짜 줄까? 괜찮아? 이거 순대국밥이야? 모둠이 아니야? 숟가락 먹고 나올 텐데 그때 먹지. 먹었어? 아저씨가 먹었어? 나 먹어도 돼요. 아유. 거기 좀 뭐좀 넣고 싶어? 이거. 섞어봐, 이제, 슈슈. 후후해서 후후. 후후. 그렇지. 조금 해봐. 맛있어요. 많이 먹어요. 아빠 깜짝 놀래. 뼈 없어. 응? 그러니까? 괜찮아요? 목걸이랑 귀걸이만 있는 거에 이건 아니야. 아니야, 여기도 먹고 있잖아, 엄마. 저기는 왕관도 있고 귀걸이도 있고 다 있잖아. 나는 이거야. 아니야, 똑같은 거잖아 저거에. 싫어. 난 여기 있는 게 좋아.